Bonjour à tous, bienvenue sur notre chaîne, bienvenue sur notre nouveau méthode française. អញ្ចឹងស្វាគមន៍អ្នកទាំងអស់គ្នាសាជាថ្មីមកកាន់ channel រៀនជាមួយខ្ញុំហើយមកកាន់ការសិក្សាសៀវភៅថ្មីគឺសៀវភៅ editor អូខេអញ្ចឹងកាលពីម្សិលមិញយើងរៀនទំព័រទី19 20ណាជាការចាប់ផ្ដើមរបស់មេរៀនហើយសង្ឃឹមថាអ្នកទាំងអស់គ្នានឹងតាមទាន់ដោយឡែកថ្ងៃនេះយើងនឹងបន្តមេរៀនរបស់យើងតទៅទៀតគឺទំព័រទី20និងទំព័រទី21និងទំព័រទី22អញ្ចឹងចង់ដឹងថាវាមានអ្វីប្លែកខុសពីសៀវភៅផ្សេងយើងទៅសិក្សាទាំងអស់គ្នាអញ្ចឹងដល់ពេលដែលអ្នកទាំងអស់គ្នាឃើញសន្លឹកទំព័ររបស់យើងគេដាក់ថា production orale ណា production orale គឺតកតងទៅនឹងអានហើយឆ្លើយហើយណាអានហើយឆ្លើយណាតកតងនឹងការសរសេរអ្នកគ្នាអញ្ចឹងគេដាក់ថាvite A2 vậy A2 អញ្ចឹងអា vite នេះមានន័យថាតពីទី7មកគឺទី8ចំណុចទី8ណាកុំឲ្យអ្នកគ្នាឆ្ងល់ A2 vous vous présentez nom nationalité âge មានន័យថាអ្នកទាំងអស់គ្នាពីរនាក់ហ្នឹងដៃគូយើងហ្នឹងអ្នកត្រូវតែមានន័យថាណែនាំខ្លួនឈ្មោះសញ្ជាតិនិងអាយុរបស់អ្នកទាំងអស់គ្នាអូខេអញ្ចឹងជាការចាប់ផ្ដើមនៃសៀវភៅមួយគឺគេតែងតែបង្រៀនមេរៀនស្រាលសិនមុននឹងចូលដល់មេរៀនធ្ងន់អញ្ចឹងអាចថាមេរៀនទាំងអស់នេះអ្នកគ្នាអាចចេះអស់ហើយប៉ុន្តែយ៉ាងណាយើងត្រូវទៅតាមដំណោយសម្រាប់អ្នកដែលអត់ទាន់បានរៀនគាត់អាចមើលដែរណាអូខេអញ្ចឹងគេដាក់ថា exemple je m'appelle Patrick អូខេឧទាហរណ៍ណាខ្ញុំឈ្មោះ Patrick je suis anglaise ខ្ញុំជាជនជាតិអង់គ្លេស j'ai 23 ans et vous ខ្ញុំអាយុ23ឆ្នាំចុះលោកវិញអូខេឥឡូវយើងក៏លេខមកមើលទំព័រទីមិនទំព័រទេអ្នកខ្ញុំលេខមកមើលខាងស្ដាំដៃខាងលើគេបងអស់ហ្នឹងនៅជាប់ production orale ហ្នឹងគេដាក់ថា avoir s'appeler វិញ avoir ហើយនឹង s'appeler មានថាគេរាយស័ព្ទមានហើយនឹងគេរាយស័ព្ទឈ្មោះជាភាសាខ្មែរណាចឹង avoir យើងអាច conjugaison មកអ្នកគ្នា j'ai tu as il elle a nous avons vous avez il elles ont អូខេចំពោះ verbe s'appeler je m'appelle tu t'appelles il ou elle s'appelle nous nous s'appelons vous vous s'appelez il ou elle s'appelle អូខេតើតើទៅនឹងនេះ nous ហើយនឹង vous អ្នកគ្នាឃើញ nous ពីរដង vous ពីរដងដោយសារតែ verbe s'appeler គឺជាក្រុមពពួកគេហៅ verbe pronominal អូខេឥឡូវយើងតទៅខាងក្រោមគេដាក់ថា pour demander de se présenter អូខេអញ្ចឹងដើម្បីស្នើសុំការណែនាំឬក៏ការណែនាំណាជាភាសាខ្មែរយើងមកធម្មតាអញ្ចឹងទៅ comment vous vous appelez តើអ្នកឯងឈ្មោះអីណា comment tu t'appelles អ្នកឯងឈ្មោះអីអញ្ចឹងពីប្រយោគនេះ comment vous vous appelez គឺសម្រាប់ប្រើគេហៅទម្រង់បែបគោរពបែបមានសុជីវធម៌បែបផ្លូវការអញ្ចឹងបើសិនជាយើងជួបគ្នាក្នុងគ្រាដំបូងគឺយើងប្រើប្រាស់ប្រយោគទី1ទៅណា comment vous vous appelez ប៉ុន្តែបើយើងចង់និយាយថាជាមិត្តភ័ក្តិក្នុងថ្នាក់រៀនឬក៏ជាមនុស្សសប្បាយគ្នាយើងដាក់ថា comment tu t'appelles អូខេនេះគឺជារបៀបប្រើរបស់វាអូខេអញ្ចឹងយើងទៅមើលបន្តទៀតគេដាក់ថា je m'appelle មានខ្ញុំឈ្មោះវិញចុចយើងដាក់ឈ្មោះយើងមកអត់មានអីពិបាកទេ vous êtes anglaise មានអង់គ្លេសមានអំពងកញ្ចក់ហ្នឹងគឺសម្រាប់ស្រីបើយើងស្រីយើងដាក់អង់គ្លេសមកអូខេ tu es anglaise oui non je suis française suédoise russe vous avez quel âge អ្នកអាយុប្រហែល tu as quel âge អញ្ចឹងដូចគ្នាណា vous avez quel âge គឺគេប្រើសម្រាប់មនុស្សដែលមានឋានៈខ្ពស់ជាងយើងអាយុច្រើនជាងយើងឬក៏យើងជាមនុស្សដែលយើងគោរពដូចជាគ្រូរបស់យើងអញ្ចឹងហើយ tu as quel âge គឺសម្រាប់ប្រើជាមួយនឹងមនុស្សដែលមានអាយុសប្បាយគ្នាណាឧទាហរណ៍អ្នកមិត្តភក្តិអ្នកនរគ្នានឹងអាចប្រើប្រាស់នឹងបានដែរប៉ុន្តែបើសិនជាអ្នកដែលមានអាយុបងយើងគឺយើងប្រើ vous avez quel âge អូខេឥឡូវយើងក៏លេខមកមើលចម្លើយគេដាក់ថា j'ai 30 ans ណាខ្ញុំមានអាយុ30ឆ្នាំអូខេឥឡូវយើងមើលមក grammar យើងម្ដងណាយើងចូលដល់ទំព័រទី21ណាយើងមកខាងក្រោមទៀតគេដាក់ថា grammar អូខេ grammar របស់យើងគឺ les adjectifs de nationalité មានន័យថាគុណនាមនៃសញ្ជាតិណាគុណនាមសញ្ជាតិអញ្ចឹងប្រទេសបារាំងច្រឡំប្រទេសបារាំងភាសាបារាំងគឺគេបែងចែកសញ្ជាតិនឹងមានប្រុសមានស្រីទៀតអញ្ចឹងអ្នកទាំងអស់គ្នាកុំឆ្ងល់ថាបែងចែកទាំងអានឹងឡើងទៀតវិញអញ្ចឹងបាក់មកហើយអត់ប្របាទេណាយើងសិក្សាទាំងអស់គ្នាអូខេអញ្ចឹងទីមួយគេដាក់ថាម៉េច
échauffement ok échauffement ខាងក្រោមគេថា observer les adjectifs soulignés classer les adjectifs dans le tableau មានន័យថាសូមក្រឡេកមើលណាគុណនាមដែលគូបន្ទាត់ពីក្រោមណាហើយបន្ទាប់មកដាក់វាទៅតាមគុណនាមនីមួយៗនៅក្នុងតារាងអូខេតារាងអញ្ចឹងគេដាក់ថាទី1គេដាក់ថា vous êtes français Oscar នេះ Oscar ណា vous êtes français Oscar តែអ្នកឯង Oscar អ្នកឯងជនជាតិបារាំងមែនទេអញ្ចឹងបើយើងក៏លេខមកមើល français នេះយើងត្រូវដាក់ក្នុងកឡោននេះយើងដាក់ថាម៉េចទៅដាក់ក្នុងកឡោនមានណា masculin ឬ féminin ភេទប្រុសឬក៏ភេទស្រីអញ្ចឹង Oscar យើងស្ដាប់មើលទៅគឺភេទប្រុសហើយណាយើងស្ដាប់មើលឈ្មោះគាត់គឺប្រុសហើយអញ្ចឹងយើងដាក់ français នេះនៅក្នុង masculin មកអូខេ non je suis suédois ណាខ្ញុំជាជនជាតិស៊ុយអែតតាខ្ញុំគឺជនជាតិស៊ុយអែតតាអញ្ចឹងស៊ុយអែតនេះដាក់ប្រុសឬក៏ស្រីណាយើងដាក់មកបំពេញមកណាគឺជា masculin អូខេ moi je suis russe អូខេ Julia est italien អូខេអញ្ចឹង russe នេះដាក់ masculin ហើយ italien ដាក់ féminin ណា elle est mexicaine elle est mexicaine នេះក៏ដាក់ féminin ដែរអូខេអញ្ចឹងយើងបំពេញបានរួចអស់ហើយអញ្ចឹងបន្ទាប់ពីអ្នកទាំងអស់គ្នាបំពេញរួចអស់ហើយមានន័យថាអ្នកទាំងអស់គ្នាអាចដឹងថាក្នុងភាសាបារាំងគឺជាបែងចែកប្រទេសគឺមានភេទរបស់វាណាបើយើងភេទប្រុសយើងប្រើប្រទេសហ្នឹងជាគុណនាមភេទប្រុសបើយើងភេទស្រីយើងប្រើឈ្មោះប្រទេសហ្នឹងជាគុណនាមតែភេទស្រីអូខេអញ្ចឹង fonctionnellement មានន័យថាមុខងារ fonctionnellement ណាមុខងារឬក៏ភារកិច្ចតួនាទីយើងអាចទៅបកប្រើថាតួនាទីបកបានពីរន័យណាអញ្ចឹងគេថា les adjectifs de nationalité មានន័យថាគុណនាមនៃប្រទេសណាគុណនាមនៃប្រទេសមានន័យថាដូចខ្ញុំបញ្ជាក់ថាភាសាបារាំងគឺគេបែងចែកប្រទេសហ្នឹងមានជាគុណនាមដែលយើងហៅគុណនាមនោះមានគុណនាមភេទប្រុសគុណនាមភេទស្រីដូចយើងបានសិក្សា grammar មួយគ្នានៅក្នុង playlist របស់ខ្ញុំគឺខ្ញុំបានបញ្ជាក់អ្នកនរគ្នារាល់ពេលទាំងអស់នៅពេលដែលមានគុណនាមណាអញ្ចឹងបើសិនជាអ្នកនរគ្នាឆ្ងល់អាចទៅមើលមេរៀនចាស់គឺ grammar របស់យើងហើយទៅមើលដឹងថារបៀបរបបនៃការមើលហ្នឹងមិនហើយអូខេឥឡូវយើងមើលចំណោទដែលគេដាក់យើងគេដាក់ថា compléter le tableau មានន័យថាបំពេញតារាងខាងក្រោមហ្នឹងអូខេ masculin féminin ភេទប្រុសភេទស្រីអូខេ français ណា masculin féminin française អូខេsuédoise មានន័យថាគ្នាខាង féminin គេដាក់ឲ្យអ្នកទាំងអស់គ្នាទាំងអស់ណាមាន mexican allemand ហើយ allemand ជាស្រ័យ allemand espagnol អូខេហើយitalien យើងពេញមក coréen russe អូខេអញ្ចឹងអានេះអ្នកនរគ្នាគ្រាន់តែបំពេញមកនេះ suédois លុបចោលទៅណា mexican ឡើយនេះលុបចោលទៅ allemand នេះគេបំពេញឲ្យហើយថែមទៅអូខេអញ្ចឹងវាអត់មានពិបាកទេណាអ្នកអាចបំពេញបានណាអញ្ចឹងគេដាក់ថាខាងស្ដាំដៃអ្នកគ្នាហ្នឹងគេដាក់ថា pour former le féminin des adjectifs de nationalité ដើម្បី former នឹងឲ្យឈ្មោះឬក៏ដាក់ណាដើម្បីដាក់ឬក៏កំណត់សម្គាល់ណាទម្រង់ភេទស្រីនៃគុណនាមប្រទេសនៃគុណនាមរបស់ប្រទេសចឹងដូចខ្ញុំបញ្ជាក់ឲ្យបញ្ជាក់ទៀតថាភាសាបារាំងគឺមានសម្រាប់ប្រទេសគឺមានភេទប្រុសហើយនិងភេទស្រីអញ្ចឹងកុំឆ្ងល់អ្នកនាងណាឥឡូវគេដាក់បន្តទៀតយើងមើលនិយមន័យរបស់គេ on ajoute en général un à l'adjectif masculin មានន័យថាយើងនឹងបន្ថែមណាជាទូទៅយើងនឹងបន្ថែមព្យញ្ជនៈសម្រាប់គុណនាមភេទប្រុសហើយ on ajoute ne au ណាoui cái đó mà on ajoute ne au adjectif masculin terminé par en ou accent aigu en អញ្ចឹងយើងនឹងបន្ថែមអានេះអក្សរទៅលើគុណនាមណាដែលបញ្ចប់ទៅដោយ en ឬក៏ accent aigu en នៅទៅលើគុណនាមភេទប្រុសអូខេ les adjectifs masculins terminés par ne changent pas អញ្ចឹងសម្រាប់គុណនាមណាភេទប្រុសណាមួយនៃប្រទេសណាដែលបញ្ចប់ទៅដោយអក្សរគឺមិនមានការផ្លាស់ប្ដូរទេ
chẳng đuôi lừa Cambodia nè Cambodia nó cứ cái bạch chọc là so nó kiểu mình trong nhà thà gì kiểu mình bắt đầu ta na để nè nơi ta nó ta ta để tụi bay pro nơi ta miền xây cái nơi ta miền ok ở đây cái đã tụi đi họ mới Rush ok Rush này cái bát Russie nè Belge nó bát cái bát Belgique Slovak nó cứ bát Slovakia nè chẳng vì miền này khơi nhá vì miền này giờ mưa sập hớm khơi miền nó trong cái tôi về chẳng vì ọt miến plak đầu tỷ cái đã thả hơi mạc cả có nốt trong nam gạch vậy tuyệt vậy nè chẳng tại tên ấy cái ở dương nốt trong nam chẳng tại tên là rơm mạc lắm kia miền phở bẹt cái buồn này đấy cứ cái ở dương trong nam tầm rồi nè cái riêng trong nam chẳng anh ấy cứ chia mê điên trong gì ta mê điên tại nó hay riêng đôi hào nè ở ba đây bần đá khi nhung con là này non bạc time chứ tầm mê nữa cái bàn chơi time thì tập nào đôi thay nhưng rung lắc lang với những cái thả ba này ok chẳng tại tương năng là cho nó thì bay cái là thà écoutez les adjectifs mình này thà đáp cô là niệm là ngó năng la prononciation mình này thà cảm với sầm lên identifié ou différent identique ou différent mình này thà việc hạ bài cái này rồi có việc đôi cái rồi có việc học này ok chẳng này con này bài ở xây đây bọn này con này mẹ con này chọn track á mình này cái không xây đấy mình track mình lấy về trong chọn lên đập muối đấy đạp bàn này ok này khi chúng ta vô bị đạp xây đấy ok chẳng dương mơ là chúng nó muốn mình chọn mình lên bao nhiêu cái đã thà entraînement mình này thà ca vực vờn được ca vực hạt tam để dương chọn bỏ dương chọn bỏ ca vực bơn cả ban ca vực hạt các bạn này ok chẳng thì buông là thà homme ou femme pro được cái sợi accorder les adjectifs de nationalité si nécessaire. Mình thà person bao viết accord mình thà ai thà bật time được mình bật time đó từ lứa côn niệm này bật tê mình thà côn niệm bật tê khácคือmình time hay côn niệm bật tê khác mình time tê ok si nécessaire đó bao sân chỉ miền nè chỉ bị sạc máy nè giống như mưa là lắm hát đại kia ao dương á làm hát đại kia ao dương mưa đó cái đã thả elle est indien vậy chắc bà sân chỉ indien này nhạc thì search từ lời Google tới tại đây chúng một tế nè bà sân chỉ viên một time này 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 mình một time mà được có hay nè này là cái ai một time mà bắn tải bà sân chỉ là cái lệ tâm mưa khẳng lơ bẩn tịnh này mới điện bỏ dưới nè cái đã tha này cái đã tha ông n'ajoute on n'ajoute ne aux adjectifs masculins terminés par i en ou u xong thì gửi en nhé chẳng dừng ở bậc time từ lừa cô là niêm bậc tên ná đại bậc chọc từ đói i en rứ có xong thì gửi en thì chắc mới dương cả lệch mưa là làm hạt tí muối đại dương đại cái ao dương đó đại cái ao dương thưa cái ao dương mưa đó cứ dương khơi thao viết tiếng mình tha so bật chọc bảo vi hàng trong bảo vi nó cứ i en chắc dương bài bật thay mấy đi pro có phần nắng xây có phần nắng này nè anh ấy cứ chia nội dung mình đây đại cái ao dương hai dương riêng mưa nội dung mình đây nâng tắt trào hoài ở kho này ok chắc thì bé cái đã thá tu es coréen vậy tu es coréen mấy thằng này chưa Korea Pola chắc dương bật time rồi mình bật time cứ dương mưa từ lơ chung này Pola đấy chung pro được cái sợi chắc như cái lấy mưa từ ngọc này nè chắc nào này ai chơi Google này tới vô bảng với miền bay chạy chung mua đôi thì họ chung mua thà lịch gió nó chung hỏi pro hỏi Alexander nó từ sợi bây giờ nó tam trong play ba đại bản đây không tầm loop rồi có vào thọ vào bảng cứ cái bay chạy chung mua tiền mình là chung mua nó sầm bạc pro chung mua sầm bạc sợi chẳng Pola đấy ai cả pro được có sợi tiền chẳng toàn là dân chạy mơ là Google tịnh nè cho nên thì ai chạy tới hai mình mà ok chẳng táo nó chỉ mua sợi vậy tạm nhầm đằng tôi muốn lọc riêng này est un garçon nè chinois nè nó chẳng time chẳng cứ chiếc máy pro rồi trong cật kho thế này nè
ô tại này bà sân chị đã càng nè đã là càng trong nó cứ phết sấy nè bọn này ta này mình cứ phết bò nè chẳng tái cứ chỉ mình pro chôn chiết chân là chẳng là xin nó time nữa của mình time nè cái này từ sắc xa hồi này nhớ thế từ chạy mưa hồi này chẳng là Angela Allemagne time máu bắt đầu máu Madame Moukete est sénégalaise time pour phết sấy vous êtes American time mà madam ok chẳng so bằng má đã khi mà ban chơi khá lớn này nào nên vừa con ai nè vừa hết nhà mà phò vậy mà mắc trong chuối cải ok dương cải ngọc nịt ok dương còn lấy bằng mưa cả năm đấy cái là thà production oral mình đây cái on này không production oral cứ cái on này không sai nè ok cái đã thà a de mình thà pi nè để tao này pi nè đấy cu là bọn này nó pi nè cái đã thà un ou une étudiant mình thà ce prologue ce serait dites le nom d'un auteur ប្រាប់អំពីឈ្មោះរបស់ actor មានន័យថាសិល្បករម្នាក់ណា un chanteur អ្នកចម្រៀងសិល្បករវាអាច actor និងអ្នកសម្ដែង actor អ្នកសម្ដែងអូខេអ្នកសម្ដែងវាខុសគ្នាពីអ្នកចម្រៀងណាប៉ុន្តែវាស្ថិតនៅក្នុងវិស័យសិល្បៈដូចគ្នាទេ ou d'un sportif ឬក៏អ្នកកីឡាម្នាក់ណា homme ou femme ប្រុសឬក៏ស្រីណា vous dites sa nationalité ហើយអ្នកត្រូវប្រាប់អំពីសញ្ជាតិរបស់គាត់ផងដែរអញ្ចឹងគេឲ្យអ្នកគ្នាសរសេរអត្ថបទខ្លីមួយដែលនិយាយអំពីអ្នកចម្រៀងក៏បានប្រាប់ឈ្មោះអ្នកចម្រៀងក៏បានអ្នកទាំងអស់គ្នាអាចជ្រើសអ្នកសម្ដែងក៏បានអ្នកទាំងអស់គ្នាអាចជ្រើសរើសតារាបាល់ទាត់ឬក៏អ្នកកីឡាករណាមួយក៏បានដែរដែលអ្នកទាំងអស់គ្នាពេញចិត្តអញ្ចឹងប្រាប់ឈ្មោះហើយនឹងសញ្ជាតិរបស់គាត់ណាអូខេអញ្ចឹងធ្វើមកខ្ញុំកែឲ្យអ្នកនរគ្នាអញ្ចឹងខាងចុងបញ្ចប់របស់យើងខាងស្ដាំដៃខាងចុងគេបងហ្នឹងគេថា être ហ្នឹងគឺគេអាស័ព្ទ être អញ្ចឹងអ្នកនរគ្នាធ្លាប់វាហើយក៏កលេចឃើញឆេះណាអញ្ចឹងអាននេះទៅដើម្បីឲ្យវារត់មាត់ឡើងវិញ je suis tu es les nous sommes vous êtes ils elles sont មានន័យថាគឺជានៅខ្លីណាអញ្ចឹងទំព័រទី21យើងបានសិក្សាបានច្រើនហើយសង្ឃឹមថាអ្នកនរគ្នានឹងលេងច្រឡំក្នុងការបែងចែកប្រទេសភេទប្រុសភេទស្រីអញ្ចឹងបើនៅមានច្រឡំមើលឡើងវិញទន្ទិញកន្លែងណាដែលគេដាក់ថារើម៉ាគឺចំណាំហើយទៅទន្ទិញអូខេអញ្ចឹងអរគុណសម្រាប់ការទស្សនារបស់អ្នកទាំងអស់គ្នាហើយសង្ឃឹមថាយើងនឹងជួបគ្នាថ្ងៃស្អែកតាមពេលវេលានិងម៉ោងដដែល Merci pour d'être à prendre avec moi